ఏఆర్ మోటార్ రైతు మిత్రులందరికీ నమస్కారం. మన సబ్స్క్రైబర్లకు ఈజీగా ఉండడానికి ఎక్కడెక్కడ సెకండ్ హ్యాండ్ వెహికల్స్ ఉంటాయో చెప్పే ప్రయత్నంలో ఈరోజు మీ ముందుకి ఒక మినీ ట్రాక్టర్ అమ్మకానికి తీసుకువచ్చాను. ఆ విషయం చెప్పే ముందు ఒక చిన్న ఇన్ఫర్మేషన్. మీ యొక్క ఎటువంటి వెహికల్ అమ్మాలనుకున్నా వీడియోలో కనబడే మా వాట్సాప్ నెంబర్కి డీటెయిల్స్ సెండ్ చేయండి. మన ఛానల్లో మీడియేటర్లు ఎవరు ఉండరు. అలాగే మనం ఏఆర్ వెహికల్ యూట్యూబ్ ఛానల్లో పెట్టలేని వెహికల్స్ అన్ని ఏఆర్ మోటార్ యూట్యూబ్ ఛానల్లో పెట్టడానికి ట్రై చేస్తున్నాం. కాబట్టి ఈ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. ఇక టాపిక్లోకి వెళ్ళినట్టయితే ఈరోజు మీ ముందుకి VST మినీ ట్రాక్టర్ అమ్మకానికి వచ్చింది. దీని మోడల్ చూసుకున్నట్టయితే 2016. ట్రాక్టర్ కండిషన్లో బాగుంది. ఈ ట్రాక్టర్ వచ్చేసి 4-wheel drive. ట్రాక్టర్తో పాటు రోటోవేటర్ కూడా ఉంది. ఈ ట్రాక్టర్ ఇప్పటివరకు 816 గంటలు మాత్రమే నడిచింది. రెండింటికి కలిపి ఓనర్ చెప్తున్న రేట్ వచ్చేసి 2,25,000. ఇది ఫిక్స్ రేట్ ఏమీ కాదు. ఓనర్కి కాల్ చేసి మాట్లాడినట్టయితే తగ్గే అవకాశం ఉంది. ఈ వెహికల్ ఆంధ్రప్రదేశ్లోని కడప డిస్టిక్లో అమ్మకానికి సిద్ధంగా ఉంది. వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ ఇస్తాను, కాల్ చేసి మాట్లాడండి. టైం పాస్ కాల్ చేయకండి. ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.